Audio Jungle. హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ MounikaRam. ఇవాళ మన రెసిపీ వచ్చేసి టమోటా మిరియాల రసం అండి. సో ఈ రసంకి కావాల్సిన పౌడర్ అనేది నేను ఇంట్లోనే ప్రిపేర్ చేసుకుంటున్నాను. ఆ రెసిపీ మీకు చెప్తాను. ఇప్పుడైతే ఒక ప్యాన్ తీసుకొని అందులోకి 1 టీ స్పూన్ మినపప్పు, 1 టీ స్పూన్ ధనియాలు, 1 టీ స్పూన్ మిరియాలు, 1/2 టీ స్పూన్ మెంతులు, 1 టీ స్పూన్ మినపగుండ్లు, 1/2 టీ స్పూన్ జీలకర్ర, 1 లేదా 2 ఎండుమిర్చి, 6-7 వెల్లుల్లి రెబ్బలు, ఇలా ఇవన్నీ యాడ్ చేసుకొని బాగా ఫ్రై చేసుకోవాలి. ఒక కమ్మటి స్మెల్ వస్తుందని ఆ స్మెల్ వచ్చేంత వరకు మనం బాగా ఫ్రై చేసుకోవాలి. చలికాలంలో ఈ రసం అనేది మనకి చాలా బాగుంటుందండి, చాలా టేస్టీగా కూడా ఉంటుంది. అంతేకాకుండా చలికాలంలో పిల్లలకి జలుబు దగ్గు అనేది కామన్గా వస్తూ ఉంటుంది కదా. సో అలాంటప్పుడు పిల్లలకి రసం కనుక చేసి పెడితే వాళ్ళు కొంచెం రిలీఫ్గా ఫీల్ అవుతారు. టేస్ట్ కూడా బాగుంటుంది. సో ఇలా బాగా ఫ్రై చేసుకుంటూ ఉండాలి, కదుపుకుంటూ ఇలా బాగా ఫ్రై చేసుకోవాలి. చూసారు కదండి, బాగా ఫ్రై అయిపోతున్నాయి ఇప్పుడు. సో వీటిని బాగా ఫ్రై అయిన తర్వాత ఒక ప్లేట్లోకి తీసుకొని చల్లార్చుకోవాలి. ఆ లోపు ఇక్కడ ఒక కడాయి తీసుకొని అందులోకి 2 మీడియం సైజు టమోటా అండ్ కొంచెం చింతపండు, కాస్త పసుపు, అలాగే ఒక కరివేపాకు రెమ్మ వేసుకోవాలి. ఇవన్నీ వేసుకున్న తర్వాత ఇందులోకి 1 గ్లాస్ వాటర్ యాడ్ చేసుకొని టమోటా పేస్ట్ అనేది ప్రిపేర్ చేసుకోవాలండి. టమోటాలు బాగా మెత్తగా ఉడికాలి. సో ఇప్పుడు ఒక మూత పెట్టేసుకొని టమోటాలు అనేది బాగా ఉడికించుకేసుకుందాము. ఈలోపు మనము ఇందాక ఫ్రై చేసి పెట్టుకున్నటువన్నీ మిక్సీ జార్లోకి తీసుకొని రసం పౌడర్ అనేది ప్రిపేర్ చేసుకుందామండి. చూసారు కదండి, ఇలా బాగా మెత్తగా పౌడర్ అనేది చేసి పెట్టుకోవాలి. ఈలోపు మనకి ఇక్కడ టమోటాలు కూడా బాగా ఉడికిపోయాయి. సో ఇప్పుడు ఇందులోకి ఆ పౌడర్ అనేది యాడ్ చేసుకొని ఒక స్మాషర్ తీసుకొని బాగా మెత్తగా స్మాష్ చేసుకోవాలండి మొత్తం అంతా. ఇలా మొత్తము అంతా కలుపుకుంటూ స్మాష్ చేసుకోవాలి. టమోటాలు అనేది బాగా ఉడికిపోయాయి కదా, సో మనకి మెత్తగా ఒక పేస్ట్ లాగా అయిపోతుంది మొత్తము. ఇలా పేస్ట్ లాగా అయిపోయిన తర్వాత ఇందులోకి మనము 2 గ్లాసులు వాటర్ యాడ్ చేసుకోవాలి. ఇలా బాగా వాటర్ యాడ్ చేసుకొని బాగా కలుపుకోవాలండి. సో క్వాంటిటీ అనేది మీ ఇష్టం అండి, మీరు ఎక్కువ చేసుకోవాలంటే టమోటాలు అనేది ఎక్కువ వేసుకోవాలి. సో ఇక్కడ మనము రుచికి తగినంత సాల్ట్ యాడ్ చేసుకోవాలి. సాల్ట్ యాడ్ చేసుకొని ఒకసారి మొత్తం అంతా కలుపుకొని ఇప్పుడు ఇక్కడ మనకి సాల్ట్ అనేది సరిపోయిందా లేదా ఒకసారి టేస్ట్ చేసుకోండి. టేస్ట్ చేసుకున్న తర్వాత తక్కువ వస్తే కనుక యాడ్ చేసుకోండి. సో ఈలోపు మనము పక్కన రసంకి పోపు అనేది కూడా పెట్టేసుకుందాము. 1 టేబుల్ స్పూన్ ఆయిల్ తీసుకున్నాను. అందులోకి ఒక 1/2 టీ స్పూన్ ఆవాలు, 1/2 టీ స్పూన్ జీలకర్ర, 1 రెబ్బ కరివేపాకు, 1 ఎండుమిర్చి వేసుకొని పోపు పెట్టేసుకుందామండి. ఆ పోపుని ఇక్కడ రసంలోకి యాడ్ చేసేసుకుందాము. ఒకసారి అంతా బాగా కలుపుకొని రసంలోకి యాడ్ చేసుకుందాము. పోపు పెట్టేసుకున్నాక రసం అంతా బాగా ఉడికించుకోవాలండి. ఒక 2 to 3 మినిట్స్ రసం పొంగొచ్చేంత వరకు ఉడికించుకోవాలి. చూసారు కదండి, బాగా పొంగొస్తుంది. ఇప్పుడు ఈ స్టేజ్లో మనం కాస్తంత కొత్తిమీర యాడ్ చేసుకుందాము. 1 నిమిషం పాటు ఇలా ఉడికించుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకుందామండి. అంతే అండి, ఎంతో టేస్టీ అయినటువంటి టమోటా మిరియాల రసం రెడీ. ఇది దగ్గు జలుబు ఉన్న వాళ్ళకి చాలా బాగా యూజ్ అవుతుంది. చూసారు కదండి నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి, అలాగే ఛానల్ అనేది తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఎవ్రీవన్ ఫర్ వాచింగ్ మై వీడియో.